ภัย อันนี้เป๋นเรื่องก๋านตี้เฮาจะต้องเข้าหาวัคซีน จะต้องเซาะแสวงหา บ่ใจ้ว่า เออ กั๋วต๋าย กั๋วฉีดแล้วกั๋วต๋าย บ่ใจ้ญาติโยม แต่ว่าต้านนายอำเภอก็บอกว่า หลวงพ่อ เปิ้นก็บอกว่า อันพระเณรตี้ลงเส้นไปแล้ว หมอเปิ้นว่าบ่ไปฉีดกั๋นเน่อ เออ ก็ย้ำไปละ ย้ำหื้อไปฉีดวัคซีนกั๋นตี้โรงพยาบาลฝาง แก้โควิด-19 อันนี้สำคัญนะญาติโยมนะ สำคัญ ถ้าเฮาบ่ฉีดเนี่ยมันเกิดขัดอ้าว เกิดก๋านป่วยเนี่ย โอ้ ลามกั๋นไปทุกวัดทุกวา ลามไปกั๋นหลายตี้ อย่างตี้มันเกิดขึ้นตี้ใดตี้นึ่ง เปิ้นก็ลามอะ เปิ้นจะไทม์ไลน์ ไทม์ไลน์ว่าใผอยู่ใก้ชิดพ่อง ใผไปอู้ ไปจ๋ากั๋นพ่อง สัมผัสอย่างใดพ่องเนี่ย จะต้องถูกกักตั๋ว กักกั๋น แล้วก็เช็คร่างก๋าย จ๋นกว่าว่ามันจะปลอดภัย อันนี้สำคัญ วันนี้ก็หลังจากตี้มาปะมาปบ 8 โมงเกิ่ง ก็จะได้เดินทางไปตี้วัดพระธาตุดอยสุเทพ วันนี้พระเดชพระคุณหลวงพ่อ รองเจ้าคณะภาค 7 ท่านก็ได้นิมนต์พระสงฆ์ได้ไปเจริญพระพุทธมนต์สมโภช ยอดเจดีย์ หรือว่ายอดพระธาตุของวัดพระธาตุดอยสุเทพ ก่อนตี้จะเปิ้นเอายอดขึ้นไปบรรจุ เปิ้นเอายอดลงมาบูรณะ ต่อเติมเสริมแต่ง โดยเฉพาะอย่างยิ่งฉัตรตี้เป๋นทองคำเนี่ย ญาติโยม เป๋นทองคำนะ ตังบนฉัตร ยอดฉัตรของพระธาตุดอยสุเทพ หลวงพ่อพระธรรมเปิ้นก็ได้นิมนต์ตุ๊เจ้าพระสงฆ์แต่ละสายแต่ละสาย ผลัดเปลี่ยนเวียนกั๋นขึ้นไปสมโภช ตี้บนวัดพระธาตุดอยสุเทพ เวลาบ่ายโมง กำเดียวสัก 8 โมงเกิ่งก็จะได้เดินทาง ก็กลับต๋อนเย็นนี่แหละญาติโยม กลับต๋อนเย็นเนี่ย วันนี้ก็ปะปบกั๋นแล้วก็จะเอาธรรมสาระทางสุขใจ๋มาฝากหื้อแก่ญาติโยม วันนี้เอาเรื่องผู้เจริญด้วยลาภ ผู้เจริญด้วยลาภนี่หมายความว่าจาใดญาติโยม ลาภตั๋วนี้คือลาภสักการะ ลาภ ลอลิงสระอา พอสำเภา ลาภ คือสิ่งตี้ได้มา สิ่งตี้ได้มาอย่างฟุกๆ นะ ผู้เจริญด้วยลาภเนี่ย เหมือนกับว่าได้ลาภบ่อยๆ โดยเยียะหยังบ่ต้องไปเยียะหยังแต๊ ก็ได้มาด้วยฟุกๆ เนี่ย ผู้เจริญด้วยลาภ เนี่ยลองฟังว่ามันเป๋นจาใดญาติโยมนะ เปิ้นก็บอกว่าอะหยังก็ต๋ามตี้เฮาได้มาเนี่ยนะ ถ้ามันเป๋นประโยชน์แก่ก๋านกิ๋น ก๋านอยู่ของเฮา เป๋นเครื่องบริหารชีวิตของเฮาหื้อสมบูรณ์พูนสุข สิ่งนั้นเขาเรียกว่าลาภนะ คนเราในโลกจึงชื่อว่ามีลาภมาก และต่างกั๋นก็มีความรู้สึกต่อลาภผลน้อยมากกว่ากั๋นเต้าอั้นนะ บางคนก็ได้ลาภนัก บางคนก็ได้ลาภน้อย แปลกเหลือเกินญาติโยม คนเฮาถ้าได้หยังมาแล้วเนี่ย มักจะบ่มีความพอใจ๋ในสิ่งนั้น บ่สันโดษยินดีในสิ่งนั้น แต่ก็โผล่ไปยินดีพอใจ๋ในสิ่งตี้ยังบ่ได้มาเตื้อ มีปกติไปไขว่คว้าหาสิ่งตี้อยู่ห่างตั๋วห่างใจ๋เกินออกนอกไป ตี้บ่ใจ้ของของตั๋ว รถตี้เฮาขับขี่อยู่ในขณะเนี่ย มันบ่งาม มันบ่สวย มันเก่า ของคนนั้นของคนนี้ หรือตี้ยังตั้งโชว์อยู่ในโชว์รูมน่ะ ดวงสินค้าตี้หั้นตี้นี่ สวยกว่างามกว่า บ้านของตั๋ว บ้านของตั๋วบ่น่าอยู่ ของคนอื่นมันน่าอยู่ น่าอภิรมย์กว่า สามีภรรยาของตั๋วบ่น่าชม เป๋นคนแก่ไปละ คนตกรุ่นละ คนนั้นคนนี้เขาดีกว่า กระจุ่มกระจิ๋มกว่า หน้าพิสมัยกว่า ต๋ำแหน่งหน้าตี้ตี้ตั๋วเป๋นอยู่นี้ บ่น่าจะเป๋น บ่น่าจะทำ ต๋ำแหน่งตี้นั้นตี้นี้โก้หรูกว่าเป๋นอันมาก ว่าดังนี้เป๋นต้น บุคคลเช่นนี้ 100 วัน 1,000 ปี๋ จะบ่มีวันรวย เป๋นคนไร้ลาภอยู่ตลอดไป เพราะแม้จะได้สิ่งใดมา มีราคาตั้งหมื่นตั้งแสน เขาก็ดูหมิ่นดูแคลนในสิ่งตี้เหล่านั้นตี้ได้มา แต่จิตใจ๋ไปผูกพันอยู่กับสิ่งตี้ยังบ่ได้มาเตื้อ นอกเหนือตี้กรรมสิทธิ์ของตั๋วเองตี้ยังบ่ได้มา นับว่าเป๋นผู้มัวเมา เป๋นผู้ตี้น่าสงสารในอาก๋านตี้เขาหัน 100 บาทในมือของคนอื่น มีค่ามากกว่า 10 บาทในมือของตั๋วเอง เขาจะต้องเป๋นตุ๊กข์ในก๋านเซาะแสวงหาลาภ หางานหาเงิน และต๋ำแหน่งหน้าตี้ อย่างหัวปักหัวปำไปตลอดทั้งชาติทั้งปี๋ หลักธรรมในตางพระพุทธศาสนา สอนหื้อคนสันโดษ จึงเป๋นก๋านสอนตี้เป๋นไปเพื่อประโยชน์สุขแก่คนเฮาโดยตรง สันโดษบ่ห้ามในเรื่องของก๋านอยากกิ๋นอยากเป๋น และในก๋านเซาะแสวงหา แม้จะอยากได้ยิน ได้เงินแสนเงินล้าน แต่หลักตี้แสวงหาโดยชอบธรรม แล้วก็ยังบ่เสียสันโดษ ขออย่างเดียวถ้าได้มาแล้วก็ครอบครองเป๋นเจ้าของแล้ว หื้อปอใจ๋ในก๋านทะนุถนอม อย่าดูหมิ่นดูแคลนสิ่งเหล่านั้น คนสันโดษเนี่ยแม้จะหาอะหยังได้น้อยได้มากเพียงใด ก็ยังจื้อว่าผู้เจริญด้วยลาภด้วยประก๋านละฉะนี้ ชราภังมาติมัญญายะ ชราภังมาติมัญญายะ ไม่ควรดูหมิ่นลาภของตน นี่เป๋นพุทธภาษิตจากธรรมบทคุตตกนิกาย นี่ญาติโยมต้านสาธุชน ผู้เจริญด้วยลาภก็คือ สิ่งของตี้ได้มานั่นน่ะ หื้อมีความปอใจ๋ ความปอใจ๋ ความปอใจ๋ได้ลาภสิ่งนั้นสิ่งนี้มา คนเฮานี่ญาติโยมนะ ธรรมชาติก๋ำเนิดเกิดมาแล้วยังปอใจ๋นะ ป้อแม่ได้สร้างลูกสร้างหลานหน้าต๋าค่าต๋าเป๋นอย่างอี้ โอ้ บางคนเนี่ย ถือว่าลาภนะ ลาภตี้เฮาได้เกิดมาเป๋นมนุษย์ เป๋นบุญญาลาภอันประเสริฐ ไปตบไปแต่งร่างก๋าย ไปขีดไปเขียน ไปแป๋งต๋าแป๋งจมูกวะ ไปศัลยกรรมสืบต่อแป๋งต่อ บางทีก็ร่างก๋ายลุไปเหีย เน่าเฟะลุไป เถิงแก่จีวิตไปก็มีเป๋นจ๋ำนวนมาก เนี่ย ญาติโยม แต่ละเผ่าแต่ละอย่างเฮาหันเนี่ย ในโทรทัศน์หรือในสารคดีต่างๆ ญาติโยม บางคนก็เอาหยังไปใส่ปากเนาะ ใส่ปากเนี่ย เป๋นวงกงอะ หื้อมันเตยปากเติ้งเยิ่งตังลุ่ม บางคนก็ไปสับหน้าสับต๋า บางคนก็สับลายสับหยังเต๋มเนื้อเต๋มตั๋วน่ะ แต่ละเผ่าแต่ละอย่างเนี่ย ญาติโยม อันนี้ก็เขาเข้าใจ๋ว่าได้ทำแล้ว เกิดเป๋นของงามวะ เป๋นของงามของขลัง เป๋นของวิเศษ นี่ญาติโยม ตี้จริงธรรมชาติเนี่ย เปิ้นสร้างมนุษย์คนเฮาเนี่ย เกิดมาลักษณะหน้าต๋าอย่างนี้ ร่างก๋ายอย่างนี้ แต่เขาจะไปวัดกั๋นตี้ปุ้น สติปัญญา บางคนหน้าต๋าดี หน้าต๋างาม หล่อเหลาเอาก๋าน สวยจดงดงาม งามแต่ไปนอก บ่งามไปใน เปิ้นว่า ข้างนอกสุกใส ข้างในขรุขระ ข้างนอกเนี่ยงาม แต่ข้างในจิตใจ๋บ่ดี จิตใจ๋หิ้น จิตใจ๋ป๊อด ญาติโยม ใจ๋หิ้นใจ๋ป๊อด หันอะหยังเปิ้นก็บ่ได้ ใค่โลภ ใค่อำ ใค่เบียด ใค่บัง ใค่เจียด ใค่จังคนอื่น นี่เรียกว่า งามนอก บ่งามใน แต่แหมคนประเภทนึ่งตี้เกิดว่า ข้างนอกขรุขระ ข้างในสุกใสตะติ๊งนง หมายความว่า ตางนอกบ่งาม แต่จิตใจ๋เปิ้นงาม เป๋นคนจิตใจ๋งาม คนจิตใจ๋งามเนี่ย ตางพระพุทธศาสนาได้ยกย่องเทิดทูนว่าเป๋นคนประเสริฐนะ ญาติโยมนะ เป๋นคนประเสริฐล้ำเลิศ มีเมตตาธรรม มีความสุขอยู่กับตั๋ว เพราะจิตใจ๋งาม จิตใจ๋บ่ซาม จิตใจ๋บ่ต่ำ จิตใจ๋บ่มีอิจฉาต๋าร้อน ขวนขวาย ขวายคนอื่นเขา อิจฉาคนอื่นเขาเนี่ย เพราะฉะนั้นในตางพระพุทธศาสนาเนี่ย เปิ้นวัดความดีของคนเนี่ย วัดตี้จิตใจ๋ บ่ใจ้วัดตี้วัตถุภายนอก บ่ใจ้วัดตี้ความนิยม ว่ามีเงินมีทอง มีข้าวมีของ มีสมบัติสถานว่าเป๋นคนดี ญาติโยม คนดีอาจจะตุ๊กข์จะยากลำบากก็ได้ เปิ้นอาจจะอยู่แพะอยู่ป่าอยู่เขาอยู่ถ้ำ อันนี้ก็ว่าได้นะญาติโยม ถ้าเป๋นคนดีอยู่ไหนได้ทุกตี้ แต่ตี้ว่าเจริญด้วยลาภนั้นก็คือความปอดีญาติโยม ความปอดีเนี่ยเป๋นหลักธรรมะ ตี้พระพุทธเจ้าสอนเรื่องของความสันโดษ สันโดษคือยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี คือลักษณะของความสันโดษ สันโดษนี่บ่ใจ้ว่างอตี๋นงอมืองอเท้า บ่เยียะหยังอะ เอ้า อาตมาสันโดษ ข้าพเจ้าสันโดษ บ่เยียะหยังนี่บ่ใจ้ญาติโยม แต่ว่าทำได้อยู่ แต่ว่ายินดีในสิ่งตี้ตนมีนะ บ่ว่าร่างกาย สรีระตี้เกิดหน้ามาเป๋นเยียะลักษณะเยียะ มีความปอดี สันโดษ จะไปคุย จะไปแป๋งมัน ร่างกายเฮาเกิดมาจากต๊องแม่แล้ว เปิ้นแป๋งมาหื้อแล้ว จะไปคุยมัน จะไปนี่หยังมัน จะไปศัลยกรรมผ่าตัดมัน จะไปยุ่งกับมัน เรียกว่าสันโดษ และสิ่งของตี้ได้มาแหมญาติโยม ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เฮาได้เต้าใด เฮาก็ยินดีเฉือขาสีไข โลกตี้มันเดือดร้อนวุ่นวายกั๋นเนี่ย เพราะว่าไอ้บ่ตั้งอยู่ในความยินดี มีแล้วก็อยากมีสอง มีสาม มีสี่ มีเกินตั๋ว อย่างกำโบราณว่า มีแล้วอยากมีแหมสอง ขี่เฮือน้ำนอง ขี่สองจั้งล่ม บางคนนี่มีครอบมีครัว มีผัวเมีย เมียอยู่กั๋น คนโบราณแต่ก่อนว่าผัวใผเมียมัน แต่บ่าเดี่ยวนี้มันแปรผันมา มันเป๋นกิ๊กลูก หันเปิ้นงามนะ ไอ้แหละ แต่งตั๋วดี ทำเป๋นกิ๊ก ทำเป๋นหยอกเปิ้น จิตใจ๋ฝักใฝ่ จิตใจ๋ฝักใฝ่ แล้วก็บ่ฮู้นะ ความเดือดร้อนจะเกิดขึ้นมาภายหลังนี่บ่ฮู้ ญาติโยมนี่ บางทีก็ไปทำหื้อบ้านแตกสลายขาด ยิงกั๋น ฆ่าฟันกั๋น แย่งผัวตั๋วเมียกั๋น ในโลกปัจจุบันเนี่ย ญาติโยมฟังข่าวก็ผ่อข่าวเน่อ ฟังข่าวผ่อข่าว อีหลันฟันแตง อิจฉาต๋าร้อน บ่มีความปอใจ๋ในความเป๋นอยู่ของตนเอง บ่มีความเป๋นใจ๋ในสถานะของตนเอง เพ ราะฉะนั้นสันโดษยินดีในสิ่งที่ตนได้ พอใจ๋ในสิ่งที่ตนมีเป๋นหลัก เข้ากับหลักของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นว่า เศรษฐกิจพอเพียง เศรษฐกิจพอเพียงนี่ก็หมายความว่า ทำไปปอกิ๋นปออยู่ ปอดำเนินชีวิต บางคนบ่กึ๊ดอย่างนั้นน่ะ อยากจะรวย ญาติโยม หันเปิ้นมีบ้านใหญ่ก็อยากจะมีบ้านใหญ่ หันเปิ้นมีรถใหม่ก็ใค่มีรถใหม่ หันเปิ้นมีแฟนใหม่ก็ใค่มีแฟนใหม่ เมื่อมีบ่ได้ดังใจ๋ เยียะหยังบ่ตันน่ะ แล้วก็เยียะหยัง ก็ต้องทำของตี้มันผิดขนบธรรมเนียมกฎหมายบ้านเมือง เช่นว่าไปโลภ ไปอำ ไปเบียด ไปบัง ไปคด ไปโกง หรือไปก๊าขายของตี้ผิดกฎหมายบ้านเมือง ก๊าขายมนุษย์พ่อง ก๊าขายยาเสพติดพ่อง ก๊าขายยาพิษ มวลสาร ก๊าขายอาวุธเนี่ย ญาติโยมประหัตประหารกั๋นพ่อง ตี้ทำนั้นก็เปื้อว่าอยาก ความอยาก อยากจะมี อยากจะเอี่ยงคนอื่นเขา ต๋าไปหันแล้วก็อดรนทนบ่ได้ เกิดตัณหาขึ้นมาเนี่ย ต๋าหันเกิดตัณหา ญาติโยม เกิดความอยาก เนี่ย โลกเฮามันเดือดร้อนวุ่นวาย รบราฆ่าฟันกั๋นอย่างบ่มีวันตี้จะสงบ ก็เพราะตั๋วอยากเนี่ย ตัณหาเนี่ย ญาติโยม ตัณหา บางคนก็ไปยึดอำนาจ ยึดอำนาจปกครอง เรียกว่าเผด็จก๋าน อย่างเฮาได้หันน่ะ เผด็จก๋าน อะหยังเอาตั๋วเองตั๋วเก่าว่า เอโตตั๋วเก่าว่า บ่ใจ๊ในระบอบประชาธิปไตย คือหื้อประชาชนได้มีปากมีเสียง ได้เป๋นใหญ่ในแผ่นดิน เนี่ย ญาติโยมนะ อันนี้ต้องกึ๊ดว่า เออ ความสุขตี้เฮามีอยู่ ต้องเซาะแสวงหา ความสุขอยู่ใก้ตั๋วก็เพราะเฮาฮู้สึกตั๋ว ยินดีในสิ่งตี้ตนได้เน่อ ปอใจ๋ในสิ่งตี้ตนมี นี่เป๋นฝากเป๋นหลักกึ๊ดว่า ผู้เจริญด้วยลาภสักการะก็คือ ผู้ตี้ได้ของมาแล้ว หื้อมีความปอใจ๋ในของคน ของตนตี้มีอยู่ ของตนตี้มีอยู่นี่มีความอิ่มเอิบเบิกบานใจ๋ในสิ่งตี้ได้มา จะไปเดือดร้อนวุ่นวายสิ่งตี้ยังไก๋ตั๋วใค่คว้าเอา นี่ญาติโยมมันจะสร้างความเดือดร้อนตั๋วเองและคนอื่น เอาละ วันนี้ก่อนจากกั๋นอนุโมทนากับเจ้าภาพเจ้าศรัทธา ซึ่งหมายมีแม่ชีวันธนี อิ่มรัตนรักษ์ ได้ถวายตานเป๋นค่าวิทยุ กระแสวิทยุ 200 บาท แล้วก็สร้างพระธาตุ 100 บาท อันนี้โมทนามาตานขันโตกขันเข้าก็ใส่ยอดใส่ปัจจัย ร่วมสร้างพระธาตุเป๋นปูนอิฐหินดินทราย 100 บาท แล้วก็สร้างวิทยุ วิทยุเฮาเนี่ย ถ้ามันดับมันมอดบ่าใด เฮาก็บ่ได้ฟังเน่อญาติโยมนะ อันนี้เงินปัจจัยทุกบาททุกสตางค์นั้น เฮาก็เอาไปฝากไว้ในธนาคาร เปิ้นก็จะหักไปเป๋นเดือนเป๋นเดือน ก้าอินเทอร์เน็ตนี่เดือนนึ่งก็ 700 ละญาติโยมนะ 750 อินเทอร์เน็ต แล้วก็ค่าไฟฟ้าแหมต่างหาก เพราะว่าเฮาเปิดตลอดทั้งวัน ทุกวันเนี่ยเปิดตลอดทั้งวัน ก็เปิดแอร์ตวย แอร์ใจ๊อะ แอร์ใจ๊สองตั๋วญาติโยมดู แอร์ตั๋วนึ่งใจ๊เป่าเครื่อง แอร์ตั๋วนึ่งใจ๊ห้องส่ง อย่างหลวงพ่อนั่งเนี่ยก็เย็นสบาย เพราะมีแอร์ ก็ต้องขออนุโมทนาขอบคุณญาติโยมทุกๆ ท่านเน่อ วันนี้รายการธรรมะประทีปส่องตางได้มาปะมาปบกับท่านสาธุชนทั้งหลาย ก็ปอสมควรแก่กาลเวลา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ เสียสละของบรรพบุรุษไทย ประเทศไทย